না মিয়া। আল্লাহ রে, আমি উগ্গো বেডা দিয়ে। ওই বাইরত্তুন টিয়া দুয়া হামাই আনিয়েরে, ওই ঘরর মধ্যে আইয়েরে শুই শুই হাইবো দে। ভাত দুয়া হাইয়ে ভালা হতা। কে প্লেট দুনুয়া ধুই আনিলে কি অইতো দে? হনো না হনো হাম গইত্তো না, মাইনষে বেডালরে ন দেখি বোর হর দই। আইচ্ছা, আইচ্ছা, তোর বদ্দ শোনাই। হনো এক্কান হাম গরে গরর না। ও ভাবি, আঁর তো ঘরর মাঝে বেশি হাম আছে। তোমার দিয়ে টেম্পু উগ্গো বাত্তাই উঠতে দে। যদি দেরি গরি আঁই গাইল হুইন্যুম। ও মা, এক্কান দিয়ে হয়তো হয়তো মানে হালি বিকালে যাই। আরে মা, বেডি উগ্গো ফাইলে ওই হতা শেষ গরইন না ন। শুধু হতা হইতে তাইবো। আইয়ো, আই আজুনে যাই, তোরা হনে কি আর দুঃখের হতা ন বুঝিবি তো? কেনে বুঝিবি? ঘরর বেডা ন বুঝে, আর তোরা হত্তুন বুঝিবি? আর এক্কান দুঃখের হতা হইতে গেলে কেত্তুন সময় ন থাকে। আহা, আহা, শোনাইয়া। জীবনগান তুই আঁরগানই শেষ গইল্লি। আঁরে ফাইয়ুস দে, আঁরে ফাইয়ুস দে, তাল্লাই তোর সংসারগান গলি যাইদ্দি। হ্যাঁ, মাইনষের ফুয়া। ও মাইনষের ঝি, টেম্পু ইয়া বলে গাইল দিবো। আঁর দুঃখের হতা ন হুনিয়েরে ইন্দি সাইডে। এই, এই, তুই না হইস দে টেম্পু ইয়া তোরে গাইল দিবো, ইয়াডে বইবে কেঙ্গরি, তুই ঠিক খারা সব। আচ্ছা ভাবি, তোমার ভাই না দেলুয়ারর বউ মসজিদত আজি হদিন? আজি 7-8 দিন অইবো। 7-8 দিন কে? হ্যাঁ। আচ্ছা, দেলুয়ারর হবর কা ঘুরের? হডে দেলুয়ার হবর ঘুরের? মাথা তো খারাপ অই গেল না। ও, চ, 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 চ। কেন ফোঁড়ালে কেঙ্গরি ঘুরের? হয়তো। ভাবি, আঁর মনে হয় কি জানো নে? ভাবি, আঁর মনে হয় কি জানো নে? মনে হয় ইতার বউরে হবর দিবার সময় গলার চেইন দান্তি মনে হয় এডে ফরি গিয়ে গই। এতল্লা ঘুরি ল ফালার দে। এই, এই, নিজর মুদ্দা গোসল গরাই দিন। এই, এডে কোনো চেইন টেইন হানি দিন ন আছে। নইলে, আচ্ছা, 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 আঁর মাথাত আইস্যে। মনে হয় ওই খেইলর মাঝে হদিন তুলানা বাদে টিঁয়া থইলা। থইলে দিবা, ফরি গেনে, দেলর বাদে তো লগে লগে মনত উঠে। এতল্লা ফোঁড়ালে আইয়েরে ঘুরি ল ফালার দে। ন রে, এন কেন অইবো? হ্যাঁ? কিছু তাইলে ন দেইখতাম। তো, কেন অইবো? এঙ্গরি ঘুরার দেখিলে? দেখাম নে? ওরে, ওরে, তোরা তো ন দেখস। কি, কি? আঁত্তুন তো লাগে, আঁত্তুন তো লাগে দেখি জানোস না? এক সিনবাদ, সিনবাদ অইতো দে। সিনবাদ। হ্যাঁ, ওগুন টিভির মধ্যে সিনবাদ নামের ওগু সিরিয়াল আইসতো। ইবার মধ্যে তোর আবার একটা সিরিয়াল। উঠতি। এরে মালিকা হামিরা আছিল ওগু শতান, শতান। হ্যাঁ, ইতি কেয়ার মানে রে হদ্দে, এই পবিত্র মানুষর হাড্ডি লাইবো সিনবাদরে মারতে অইলে। আঁত্তুন লাগেদ্দে অনেকে ইতরে পবিত্র হাড্ডিতে বহুত বেশি ফরেজগার আছিল। নিজর ভাইরে পর্যন্ত দেখা দিতে শরমাইতো। এই পবিত্র মানুষর হাড্ডিতে লই যারে বেচেদ্দে। নাউজুবিল্লাহ, নাউজুবিল্লাহ। ভাবি, তুমি আর থাকো। ইন ছনর তো মনে হয় আর হতা হন যে কোনো কথা কইলে মাত্র তুই খবর করতে পারলা না। আই তো বদ্দা ঢালি লই গেছি। হ্যাঁ, এইগিনরে রইদত দি দিয়েরে, রইদত দি দিয়েরে বেগি ফুরি ফেলাইয়ে। আরে, সামার দিলে অসুবিধা কি? আঁর বউ তাই একবার তাই ধরলে মাইয়া ফুয়া। আরে মা, এই, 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 কিস্তা, তাড়াতাড়ি তুই চাই। এই, কিল্লা হিন্দে, হিন্দে, এডে কিল্লা? হতা তুই চাইতে আমার দি। কি হতা? কি হতা আছে দে? কি হতা আছে দে? কি আল্লাহ হতা হইতে গম না লাগে? না, ভালা ন লাগে আঁত্তে। আঁর লয় হতা হইতে গম না লাগে? না, গম ন লাগে। কেন লাগে? আঁই তো ফুত অই গিয়ে আমরা, আঁই তো বুড়ো অই গিয়ে। আঁর লয় হতা হইতে গম না লাগে? গম লাগে দে ওই জেসমিন ভাবির লয় হতা হইতে, ওই বুবলি ভাবির লয় হতা হইতে, ভালা লাগে দে নার্গিস ভাবির লয় হতা হইতে। আই, ইতারারে ভালা আছে। ইতারার সঙ্গে হতা হইলে মনটা শান্তি অই যায়। তোঁয়ার সঙ্গে হতা হইলে মনটা হাট্টা অই যায়। চেয়ারা সুরত কেন গিয়ে চাও না? সামান্য দুইয়ান তাল, দুইয়ান তাল লইয়ারে ফৌরে ঘাটত গিয়ে দে, 4 ঘন্টা ফেলাই দিয়ে। তো আজে বাজে ইতারও বাড়িত, ওইতারও বাড়িত, ইতারও বাড়িত, নানা রকম এইসব ফলাই করলে চেয়ারা সুরত কেন গিয়ে? আর চেয়ারাহান তো এনো গম না অইবো। বুবলি ভাবি এদিন হঅর দে, সাইডে পিছুতে যারা বাক্কান্ডা সোনা সাইডে কু। মাইনষর বেডি অলে যে হঅর দর, তোঁয়াত্তে তেলের মিথ্যে কেন যাইবো? তোঁয়াত্তে কিল্লা ইবার পিছুদি যাইতে চাআ ফরিবো কে? আর তো কিছু নাই নাকি? হ্যাঁ? ইতারা কেয়ালের মিক্কা চাই দিন, ইতারা সিঁড়ির মিক্কা, ইতারা কত সুন্দর যে চলাচল করে। তোঁয়ার এতর কেন, এতর ফাঁসা, তারপরে শরীর এতর, কিন্তু তোঁয়ার কোনো ডক নাই, ডক নাই। তোঁয়ার ভিতরে তুমি নাই কিয়? মজি গিয়ে গই, কুচকে গিয়ে গই। পচি গিয়ে দিয়ে রি বুঝছি তো। ওয়া, আঁর ফিছে ফিছে ঘুরি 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 আঁর বাফরে ফড়াই ফড়াই বিয়া গইজ্জো দে না। এহন তো ফসি গি খসি। ওগুলো, তোল, অইছে। অইছে, হইজ্জা গইত্তে গইত্তে অদর হতা কইতে ভুলি গিয়ে। অদর হতা তো কিছু নাই। অদর হতা রসকস যারাত্তে যাগই, ইতারাত্তে অদর হতা কিছু নাই। এই, হতা হম হউনো। হ্যাঁ। তোঁয়ার ভাইনর বউ মইজ্জে দে আজি হয়দিন অইবো? আজি 8-10 দিন অইয়ে তো। হ্যাঁ, যাই চঅ গই। যাই চঅ গই, দেলজ্জা, দেলজ্জা, তোর বউর খবর খুদি ফেলাতে। কে? আল্লাহ জানে। অবুক, অবুক, অবুক। আঁই এন কি দেখিলাম? তুঁই নিজর চোগে দেইক্যো না? তো তোঁয়াত্তে কি মনে হয়? তুঁই তো বিশ্বাস ন গরো আঁর হনো হতা। অন্তত এই হতা বিশ্বাস গরো। চলো, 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 চলো। আইয়ো, আইয়ো। আঁর হতা তো বিশ্বাস ন গইল্লা, এতক্কিন হতা হইল। ওই চ, দেইক্যো না? আঁর হতা তো বিশ্বাস ন গইল্লা, ইয়ে চ। হতক্কিন হতা উনাইলে হদে আঁই হতা বলে বেশ হই। চ, দেইক্যো না? ওই যে, আঁই হতা বেশ হইলেও মাঝে মাঝে গুরা গারা দুই এক্কান ছোট ছোট হাছা হতা হই। রাখো, রাখো। ও ভাইনিয়া, ও দেলোয়ার, হ্যাঁ? তুই হবর কিয়া গুরি ফেলর? কে, কে? ইক্কা, ইক্কা। ইক্কা। ও মামু, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। গিয়া, ও ভাইনিয়া। তুই হবর কিয়া গুরি কিল্লা ফেলর? আইজো আঁরার বউ মরি গিয়ে মাত্র 10 দিন ন অইয়ে। এর মধ্যে হবর কিয়া গুরি ফেলর? কি দে, কি দে, তোর সমস্যা কি, হ তো? মামু, অনর বউ মারা যানর ফরদি আঁই ফজর নামাজ ফরি আইয়েনে এক্কেনা অনর বউর কবর জিয়ারত গরাই। ন বুঝুন? আঁত্তুন কেন জানি উগ্গা সুগন্ধি সুগন্ধি ভাব লাগে। আঁই মনে গইত্তাম দে, এডে আশেপাশে হনো ফুল গাছ টাল গাছ আছে, এত্তুন সুগন্ধি বাইর অর। পরক্ষণে খিয়াল গইল্লাম দে, এডে হনো মিক্কা সুগন্ধি হনো মানে গাছ গুছালা নাই। মনে গইল্লাম দে, সুগন্ধি ইবা হবরর ভিতরত্তুন আইয়ে। তো আঁই চিন্তা গরি দে হবর ইবা ঘুরি চাই। দূর ওরা, হবরত্তুন সুঘ্রাণ বাইর অয় না। মামু, অনরা চন চাই সুগন্ধি ইবা ফঅন কিনা? তাই, গার মধ্যে ঘাম ন অইবো না? জামা হতে যে আটতে যে ঘাম ন লাগবো না? ও মা, ইবা তো দুতরা ফুলর বাস ফাল্লার। কি? ও। দুতরা ফুল? ও। দুতরা ফুলর তো গন্ধ আছে না? হ্যাঁ? আতরর ফাল্লার ন? এই, এই, চ তো, আতর না দেখি জানো না? ও, দেলোয়াইজ্জা হতা একবারে হারাপ ন হয়। ইতির বউর হবর বরাবর, মানে ভিতরত্তুন, এই বরাবর ফাল্লার আতরর খনি উডের। আরে মা, আতরর খনি আছে না? খনি আছে যে সোনার খনি, খনি আছে যে তেলর খনি, খনি আছে যে গ্যাসর খনি। ও। আতরর হদ্দুর খনি? আতর তো বেগ্গুন কেমিক্যাল, কেমিক্যাল। তাহলে মরা হচ্ছে না। এনে হইদ্দে, এই গন্ধ যে আঁত্তু আনকমন আনকমন লাগে। ইতে আঁই ওই দুবাই, ওমান টোমান থাইকতাম তে, এত্তে আঁই তারা সুন্দর আছিলাম তো, নানা রকম আতর ব্যবহার গইত্তাম। আর আতরর গন্ধ উডি, সৌদি মাইয়াফুয়া অক্কল, বিশেষ গরি ইতারা ওমানি অক্কল, মানে আঁর ফিছে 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 ফিছে, ও না। এত্তের হতা হইদ্দে, অনে আর ফিছে ফিছে, এই, দেখি তো এইল্লে গন্ধ ন ফাই। দেখি, আঁর মনে অদ্দে, ইবে আঁর মনে অদ্দে উগ্গা আঁরার বড় উগ্গা উজুর, আঁরার এডে উগ্গা উজুর আছে, উজুর মৌলভী সাব এডে। ওর হাছে যাইয়ারে, ওত্তুন এক্কান ফরামর্শ লই। ও হইত ফারিবো দে আসলে ইবে কি গন্ধ। এই গিয়া, অদলা, তুঁই এহন ঘরত যও নি, আঁই দেলোয়ার লইয়ারে, ওই আঁরার মৌলানা উজুর ইবার হাছে যাই। ইবাত্তুন এক্কান দিয়া লইয়া আই। ওটা চল। ও, হুজুর। হুজুর। ও, হুজুর। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। আঁই সোনা মিয়া। আর ভাইনে, আর দেলোয়ার। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। অনরা এই অবেলায় আঁর ঘরত? না, হুজুর, আইস্যি দে অনর হাছে। এক্কান ঘটনা, এক্কান আশ্চর্যজনক ঘটনা অইয়ে। ইয়া, আঁর ভাইনার বউ মারা গিয়ে। আইজ 10-12 দিন, 13 দিন অইয়ে দে আর কি। জি, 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 আঁই তো জানাজা ফরাইলাম। হ্যাঁ, জানাজা ফরাইলাম। হঠাৎ গরি আজিয়া দেইদ্দি, একটি কবর খুঁড়ের। আঁর বউয়ে আঁরে তাড়াতাড়ি ইয়ান দেখিয়ারে এডে লই গিয়ে। ইয়ারে দেখাইলাম যে কবরত্তুন এক ধরনর এন খুশবু বাইর অদ্দে। এই খুশবু, এই খুশবু আঁই জিন্দেগিত ন দেখি। আঁই পৃথিবীর বিভিন্ন দেশত গেই, অনর মধ্যপ্রাচ্য, দুবাই, ওমান টোমান এডে, কাতার মাতার এডে গেই। তারপরে কিন্তু ইউরোপিয়ান কান্ট্রিত গেই। ও, অনে তো একটু ভ্রমণ পিপাসু মানুষ। আঁই হত রকম আতর, পারফিউম, নানা রকম বিদেশি perfume, Germany perfume ব্যবহার গইজ্জি। তো এই ধরনর খুশবু আঁই হনো মিক্কা ন ফাই। ইবা হত্তুন আইয়ে? আচ্ছা, ইয়া, আঁর তো এই ঘটনাগান একটু অন্যরকম, অন্যরকম লাগের, হতা বুইজ্জন না? হ্যাঁ। কবরত্তুন আতরর খুশবু। হয়। আতর, ইবা এক রকমর সুগন্ধি। আচ্ছা। মানে এই সুগন্ধি ইবা হনো মিক্কা ন ফাই। ইতে ফইত্য দিন ফজর নামাজ। ফজর নামাজ ফরি যেই, আঁই এক্কানা হবর জিয়ারত গরার। আচ্ছা, আচ্ছা। এরে ফতিদিন দেহা যার দেখি একটু একটু সুগন্ধি আইয়ের। আচ্ছা। আঁই মনে গইত্তাম দে গাছর আশেপাশে হয়তো সুগন্ধি গাছ টাছ আছে, এত্তুন সুগন্ধি আইয়ের। পরক্ষণে খিয়াল গইল্লাম দে, না, হবরর ভিতরত্তুন এই সুগন্ধি ইবা আইয়ের। আচ্ছা, চলন তইলে আঁই। অনে যাইলে তো আর হনো হতা নাই। চল, চল। আইয়ন, আইয়ন। আসসালামু আলাইকুম ইয়া আহলাল কুবুর। ও হুজুর, ও হুজুর, ঘুমোইতে লাইগ্গন না? বা, খুশবু দিয়ে। মাশাআল্লাহ, আলহামদুলিল্লাহ। এই কবরর মধ্যে যিনি শুয়ে আছে, ইবা নিশ্চয় হনো নেককার বন্দা। কারণ আঁই জানি দে, যেদ্দুর জানি আর কি, যে পর্দাশীল, অসম্ভব নেককার, যারা আল্লাহর বিধান মতো চলে, এই মানুষিন কবরত শায়িত অনর ফরত্তুন অইতে জান্নাতত প্রবেশ গরন পর্যন্ত, এতক্ষণ পর্যন্ত আল্লাহ পাক তারারে সুন্দর হেফাজতে রাখে, সসম্মানে রাখে। এই কবরত্তুন খুশবু আইয়ন, ইবা উগ্গা সম্মানর নমুনা। ও হুজুর, আসলে আঁর ভাইনা বউ সম্পর্কে আঁই অনরে এক্কানা ধারণা দিই। আঁর ভাইনা বউরে যত্তে আঁই প্রথম আঁরা চাইতাম গেলাম, এই যেদিন চাইতাম গেলাম, তারার বাড়িত যাই, শুধু চাই হিনকে কোরআন শরীফ, কোরআন শরীফ ওরা খালি কোরআন শরীফ ফরদ্দে মানে। মাশাআল্লাহ, মাশাআল্লাহ। আঁরা দীর্ঘক্ষণ বই রই, দীর্ঘক্ষণ বইয়নর ফরে এই আঁরারে দেখাইলো মাইয়া। এই দিন এই প্রথম আঁরা এই মাইয়ার মুখ দেইলাম যে, আর জিন্দেগিত আঁরা ন দেখি, আর কোনোদিন ন দেখি। মাশাআল্লাহ। আঁরার বাড়ির মধ্যে আইয়নর ফর কোনোদিনও শুধু যে সময় তারা ইন্দি যায়, এই সময় শুধু কোরআন শরীফ, খালি কোরআন শরীফ ফরদ্দে। আসলে এরকম পর্দাশীল বুলি তো আল্লাহ পাকে তারে এরকম একখান উপহার দিয়ে। মা বইন অক্কল, অনারা যারা আঁরার সমাজত বসবাস গরন, অনারা যদি এরকম পর্দাশীল পরহেজগার অন, আঁই আশা গরি আল্লাহ পাক অনারারে এরকম উপহারত্তুন নামহরম গইত্তো ন। অনারারে ঠিক এরকম সম্মান দিয়েরে কবরত্তুন অইতে জান্নাত পর্যন্ত প্রবেশ গরাইবো। মাশাআল্লাহ। মাশাআল্লাহ। আলহামদুলিল্লাহ। সুবহানাল্লাহ, সুবহানাল্লাহ। চলন, আঁরা এই কবরবাসী অক্কলর লাই বুলি একখানা দোয়া গরি আল্লাহ। আল্লাহুম্মা আমিন। হুজুর, আঁর বউ যে হইল্লা পর্দাশীল আছিল, আঁই এইল্লা সামান্যতম একখান উদাহরণ অনরে দিই। ওরে ও বাঁশিওয়ালা, আমার হ্যাঁ। তুই আরেকখান উপকার গর, শুনো। কি উপকার গইত্তাম? আঁর দোয়ানত কাস্টমার লাগি আছে, দেরি অই যারগই। তোর ভাবিরে যাইয়েনে, এই বাজারগিন দিয়েনে, এডে মাছ আছে, গোস্ত আছে, ইন এক্কান আইনতে হস, শুনো। মাছ আছে, গোস্ত আছে, এডে এক্কান আইনতে হইতাম। হ্যাঁ। তোঁয়ার বউ ইবা এনে বউ না? তোঁয়াত্তু মনে অদ্দে যেন তুঁই হত্তুন উগ্গা ইমাম সাবরে বিয়া গরি লই আইস্যো ফান। তোঁয়ার বউ ইবা ঠিক মতো আঁরার লয় হনোদিন এহর হতাও ন হয়। আর তোঁয়ার ঘরর মইধ্যে বেড়াইতে গেলে এই জীবনর মইধ্যে তোঁয়ার বউর মুখ আঁই চোখে ন দেখিলাম। তুঁই কি টুট্যাং বিয়া গইজ্জো, নাকি গোলাপ ফুল বিয়া গইজ্জো, নাকি হত্তুন অট্টিটি বিয়া গইজ্জো? কিছু ন বুঝিলাম দে আঁই। তোরে বুঝাই ন ফাইল্লাম। তুই কি হবি? ইবার আফন মার ফেডর ভাই আইছে দে, এই ভাইয়ের সামনে দি পর্যন্ত ন যায় দে। না, না, আঁই তো ন বুঝিলাম, আঁরা দেওর অল, দেওর অল মানে আঁই তো হনো আবার বেশি দূরর ন। আঁই অইলাম দে তোঁয়ার চাচতো ভাই। চাচতো ভাই। তইলে এই সে পিয়া ইবা আঁর ভাবি। আর বা মাইনষে দেওর ভাবি হত রহমর হতা হয়। মাইনষে হঅদে দেওর, হঅদে ভাবি অইলদে দেওরর অর্ধক দাবি। তো ইবা উগ্গা আঁর অইলে ভাবি ন না, মাইনষে রসর ভাবি হয়। হত সুন্দর গান বাড়িয়ে, আমার রসের দেওরা বাড়ির কাছে প্রেমের নদী ডুব দিল না। হনদিন থাকতো প্রেমের নদী ডুব দিয়ুম, হনদিন এই ভাবির নুরানি মুখখান আঁই হনদিন চোখে ন দিলাম। আঁই তোরে ইন বুঝাই ন ফাইল্লাম দে। আঁর মনে অদ্দে বদ্দা, তোঁয়ার বউ ইবার আঁর মনে হয় গাল এডাক নাই ফানলা। তো মারা, এইল্লা হনো কিছু নয়। ইবা এক্কানা ফরজগার মিক্কা। দূর ফরজগার ন, তুঁই আঁর মনে অদ্দে ইবা মানে গাল হাডা বেডি। গাল হাডা বেডি মানে গাল অদ্দক নাই, মানে এক গাইল্লা বেডি, যে হারনে নেকাব টেকাব ফরিয়েরে শুধু চোক্কুন ছাড়া আর কিছু দেহা ন যায়। ও গরম হাল, আঁরা গরমর চোডে ভিতরে যে এই উগ্গা মনে গরন গেঞ্জি গদ্দি, এই গেঞ্জি ফন্ত রাই ন ফারির। আর ইবা আত মৌজা, ঠেং মৌজা, চোক্কুন ছাড়া, মানে উন্দুরর চোখর না চোক্কুন ছাড়া ইবার কিছু দেহা যা না এনে। ইবা যদি ফদ্দাশীল গরি চলতো চায়, ইবারে তো আর মানা গরি ন ফারি। না, ফদ্দাশীল গরি চলক, বারগো মাইনষর হাছে চলক। আঁরা তো অইলাম দে গরিব মানুষ, এহানা মানুষ, নাকি আঁরা কি দুই আনা না? আঁরা অইলাম দে এহানা মানুষ। আঁরার সামনে কিয়র ফদ্দা? হ্যাঁ? আঁরার উগ্গা দেওর, দেওর আঁরার উগ্গা ভাবি, হত মনর দুঃখ সুখর হতা হইয়ুম। অমা, ইবারে যাইয়েরে হতবার গেলাম, এর ফরতি মানে দুঃখ সুখর হতা বুঝাইতে হয়েকবার যনর ফরতি দেইদ্দে এই মাইয়াফুয়া ঘরর ভিতরত্তুন বাইর নয়। আঁই আর তোঁয়ার ঘর উজু ন যাই। ও ভাই, ধর, আঁই যে হই দিয়ুম, তোরে প্রয়োজনে চাও দি দিতে হইয়ুম, তারফরে ইন এক্কানা দিয়ে শুনো। তুঁই হই দিবা, তুঁই হই, আচ্ছা, আচ্ছা, হইবা তো? আঁই হই দিম, হই দিম নে। চাও তো দিতে হইবা, সত্যি সত্যি ফোন গরি হইবা। মাছ আইনতে হইবো, গোস্ত গিন ফ্রিজত ঢুকাই রাখতে হইবো। আঁর তো আবার কাস্টমার আছে দোয়ানর মাঝে, নইলে আঁই যাইয়েনে দিয়ে আইস্তাম, ন বুঝোস? আচ্ছা, আচ্ছা, যও, আঁই যাই দিয়ে আইর গই। আম্মা, থিয়ন, থিয়ন। এডে ভিতরে নেটওয়ার্ক ডিস্টার্ব গরের তো। বাইরে কেউ আছে নি চাই। বাইরে তো কেউ ন দেখি। আল্লাহ, আল্লাহ। জি আম্মা, এবার হইত ফারিবান। না, না, ভিতরে নেটওয়ার্ক ডিস্টার্ব গরের তো। এতল্লাই বাইর কুলা আইস্যি দে। হাপ্পাই চাই দে। না, মানে বাইরে কেউ আছে না, ইয়ান হাপ্পাইরে চাই দে। হারন আম্মা, আঁই তো ঘরত্তুন সহজে বাইর ন অই। এতল্লাই বলির, যদি কেউ আঁর, মানে বেগানা হনো ফুরুষে যদি আঁর মুখ দেহি ফেলায়, আম্মা, আঁই তো গুনার ভাগিদার অইয়ুম। এতল্লাই বলিয়েরে হাপ্পাই চাই দে বাইরে কেউ আছে না। গুস্সা অইয়ে দে আঁর লয়? কিয়া, আঁই তো বদ্দারে কিছু ন হই। আসলে ভাইয়ার সামনে ন যাই দে, অনেই তো হইয়ন। ভাই যদি সাবালক অইলে, ভাইয়ের সামনে তো ন যাইবার লাই। শিক্ষা ইবা তো আম্মা অনেই দিয়ন আঁরে। ফদ্দা গরিবার লাই, এই ফরজ হাম গরিবার লাই, দিনের শিক্ষা ইবা তো অনে আঁরে দিয়ন দে। আঁই এই অনুযায়ী চলির দে ন আম্মা। বদ্দারে হইয়ন, গুস্সা ন অইবার লাই। হ্যাঁ? না, না আম্মা। আম্মা, এডে হনো উগ্গা আইয়ের ফান লাগের দে। আম্মা, আম্মা, রাখন, এডে ওই চাচতো দিয়র উগ্গা আছে দে ওয়া, লেডা মিয়া, ইবা আইয়ের। আম্মা, রাখন, রাখন। ও ভাবি, ও ভাবি। আহা, তো কেন কল্লা হারাপ, হ্যাঁ? কি শিক্ষা সৌভাগ্য আছিল আজিয়া, ভাবিরে দেইখতাম। দেইক্কি দেইক্কি ফিছত্তুন অদা অদে। ফিছত্তুন দেইক্কি দে। ভাবি, ও জি, বদ্দা, কিল্লাই আইস্যন দে? বদ্দা ফাড়াইয়ে দে, এডে বলে বাজার সাজার গরি দিয়ে, হদে ইন এক্কা তোর ভাবিরে দিয়া গই, তোর ভাবির আতর হদে এক্কানা হদে চাও হাইয়া গই। বদ্দা বাজার লই আইস্যন দে। ভাইয়া, কিছু মনে ন গইজ্জন, বাজার গিন ওই আঁর ঘরর দরজার সামনে ডেইলা আছে দে, ডেইলার উঅর রাখি অনে যন গই। আর অনর বদ্দারে যাইয়েরে হইবান দে, দোয়ানত্তুন চা এক কাপ হাবাই দিবার লাই। কিয়া ভাবি, অনে আঁর বদ্দা বিয়া গরনর ফর অইতে একবারও আঁরার সামনে ন আইয়ন। এইল্লা কা ভাবি, অনর ঘরর কুত্তা আই যার গই আঁর সামনে, কিন্তু অনে উগ্গা ঘরর গিরস্ত অইয়েরে আঁর সামনে ন আইয়ন। অনত্তু এত লজ্জা শরম বেশি নাকি ভাবি? না, না ভাইয়া, আসলে অনে কিছু মনে ন গইজ্জন। হারন অইল দে, আঁই এক্কানা বাইরে হম যাই তো, আর বাইরের মানুষর সামনে আঁই এক্কানা মানে হম বাইর অই, এতল্লাই বলি, অনে কিছু মনে ন গইজ্জন। আচ্ছা ভাবি, হেঁচা গরি আঁরে এক্কা হতা হইবেন না, এক্কা হেঁচা হতা হইবেন না? হেঁচা হতা ন তো, হাছা হতা। আচ্ছা ভাবি, অনর কি গালর ঢাক নাই নাকি? মানে গালর বারান্দার ঢাক নাই নাকি অনর? কিয়া, কিয়া? আঁর গালর এক সাইড কা ন থাইতো? না, অনরে বদ্দা বিয়া গরনর ফর অইতে, মানে আঁরা হনে কিয়ে অনর চেহারাগান ন দেখি। সব সময় অনে দেই দে, মানে এন ভাবে নেকাব ফরন, শুধু উন্দুরর মতো চোক্কুন ছাড়া অনরে আর কিছু দেহা ন যায়। আঁর মনে অদ্দে, মানে আঁর মনে দিলে ডাকের দে, মানে অনর গালর বারান্দা, মানে অনে এক গাইল্লা মাইয়্যাফোয়া। যে হারনে আতিক্কে আঁরা দেখি ফেলাইয়ুম দেই, অনে মানে এইল্লা গরি নেকাব টাইট গরি বাঁধি আঁরার সামনে আইয়ন দে। না, না, এইল্লা কিছু নয়। আসলে আঁত্তু মাইনষর সামনে যাইতে এক্কানা শরম লাগে তো। এতল্লাই বুলি আঁই মাইনষর সামনে ন যাই দে। ও, আচ্ছা, আচ্ছা, আচ্ছা। তইলে মাইনষর সামনে যাইতে অনত্তু শরম বেশি লাগে দে? জি। অনে মনে অয় সাদা লজ্জাবতী ন? এইল্লা কইবো দেরি। না, কিল্লাই লজ্জাবতী তো, লজ্জাবতী ফাতা আছে তো, আঁরা দেখি, দূরত্তুন তাই আল ফাইলে মতো যাগই। আবার অনে ইয়াত্তু বড়ি বেশি লজ্জাবতী বলে, সাদা লজ্জাবতী ফাতা যিবা বলে, হোঁঅরত থাইলে, আফে হোঁঅরাইলেও বিষ ন লাগে। অনে মনে অয় এ জাইত্যা মনে অয় লজ্জাবতী রমণী ন? জি, জি। মাগার ভাবি, আঁইও লেডা মিয়া। আজিয়া কিন্তু আঁই অনর চেহারা ন চঅন ছাড়া, অনর আতে আতে বাজার এগিন ন দঅন ছাড়া, আঁই কিন্তু ইয়ত্তু ন যাইয়ুম ভাবি। এ হাম ন গইজ্জন, অনে এক্কান হাজ গরন, বাজারর থইলাগা ইয়ত রাখি যন গই নি, অনে আঁই বাইর অইয়েরে বাজারর থইলা লই লইয়ুম। আর অনত্তু যদি চা হাইবার ইচ্ছা অয় দে অয়, অনে যাইবার ফরে আঁই চা বানাই ডেইলাত রাখি দিয়ুম নি। অনর ভাইয়রে ফোন গইল্লে, অনর ভাই অনরে হইলে আইয়েরে হাই যাইয়ন। নাউজুবিল্লাহ মিন জালিক, নাউজুবিল্লাহ মিন জালিক। মাইনষে কুত্তারে না ভাত অয়, এডে ইয়া গর মধ্যে বর্তন এক্কানর মধ্যে দিয়ে রাখে, তারপর তু তু হই ডাকে। আঁই কি কুত্তা না ভাবি? আঁই তো অনর দেয়র। দিয়র না যিবা অইবো অন গই। অনে বাজার গিন ইয়ত রাখি, আল্লার দোহাই লাগে অনে যন গই। হতন ফরে অনর ভাই ভাত হাইতে আইবো। আঁত্তু রান্না বান্না গরন ফরিবো। হষ্ট গরি অনে বাজারত থইলা অইয়ান রাখি যন গই, আল্লার দোহাই লাগে। ফোয়াল আঁর গা হারাফ দেরি, নিজর হনো আফন ভাইও নাই। সত ভাই, আঁর দেলোয়ার বদ্দা। উগ্গা বিয়া গইজ্জি, মনে গইজ্জি দে ভাবির হাছে মনর দুঃখ সুখর হতা হইয়ুম। হ্যাঁ, ইয়া অনরে তো চেহারাও ন দেখিলাম। এক্কান হতা হইতাম ভাবি, অনত্তুন আঁরে এক্কানা হেল্প গরা ফরিবো। কি হেল্প, হন না? হেল্প অইলদে, ওই আঁই এডে ইয়া আছে দে তেল্লাছড়ার মাইয়াফোয়া, ফাহিম, ফাহিম। ইবারে আঁত্তু বেশা বেশি সুন্দর লাগে। অমা, ইবা আগাগোড়া কেন 4 মন অইবো ফানলা। আঁত্তু মনে হদ্দে এইল্লা উগ্গা মোটা সোটা মিক্কা বিয়া গরি ফেল্লা। আঁরে এক্কানা ইবা ভিরাই দিত ফারিবেন না ভাবি? তওবা, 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 নাউজুবিল্লাহ, নাউজুবিল্লাহ। বিয়ার আগে হনো মাইয়াফোয়ার মুখ চন, ইয়ান ফাফ অইবো, গুনাহ অইবো। এত অনে গুনার ডিব্বা লই কেন ফরি থাইক্কন, এত ফরহেজগারর ডিব্বা উগ্গা কেনে আঁর ভাই এডে আইন্নে? মাগার আজিয়া আঁর শেষ কথা। আঁই ইয়ত্তু লইতাম ন, আজিয়া বাজার এগিন আঁর আতত্তু লোয়া ফরিবো। চাই আজিয়া বাজার এগিন আঁর আতত্তু লইলে, হইল্লা মানে হইল্লা গুনায় অনরে আকৃষ্ট গরে, অনে হইল্লা মানে ফাফিষ্ট অন। আঁই আজিয়া চাই দে মহাভারত হন্দি অশুদ্ধ অয়, ইয়ান আঁই আজিয়া চাই, মাগার আজিয়া আঁই ইয়ত্তু লইতাম ন, চাই বাজার ইন দিতাম, আতে আতে দিম দে। চাই। ভাইয়া, কি হইদ্দে ফুনন না। আসলে আঁত্তু রাঁধা ফরিবো, বুইজ্জন না? হষ্ট গরি অনে বাজারগিন ইয়ত রাখি যন গই নে ভাইয়া। আল্লার দোহাই লাগে। আঁই ইয়ত্তু যাইতাম ন। ভাইয়া, অনে এইল্লা ন গইজ্জন না। আসলে হতন ফরে অনর ভাইয়ে ভাত খাইতে আইবো তো, আঁত্তু রাঁধাবাড়ি গরা ফরিবো। বাজারগিন ইয়ত রাখিয়েরে যন গই না ভাইয়া। আইচ্ছা ভাবি, তইলে আঁই বাজারগিন ইয়ানদি রাখি যাইর গই, অনে নেলিয়েরে বাজারগিন লই ঘর লইয়ন গই কেন, বাজারগিন লইয়েরে আবার ঘর লইয়ন গই। আঁই যাইর গই তইলে কেন? আইচ্ছা, অনে ইয়ত রাখি যন গই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হন যান দে। আঁই যাইতাম ন। আঁই অইলাম দে মেরা মিয়ার ফোয়া লেডা মিয়া। ইয়ানদি ওলা বাঁদরর নান খাপ ধরি বই থাইক্কুম দে। ইবা বাইরে ন লইলে ঠকস গরি ইবা চেহারা ইয়ান চাই ফেলাইয়ুম। না, না, আঁত্তু মনে হদ্দে ন যাই। এন্ডে নিজাম মারি বই থাইক্কে, যেই আঁই বাজারল্লাই বাইরিয়ুম, বড়র গরি আঁর মুখান চাই ফেলাইবো। না, না, সামান্য বাজারল্লাই বুলিয়েরে আঁই কি বেফরদা অই যাইয়ুম নে? না, লাগবো না। ইয়া। ভাইয়া, অনে আছন নে? আঁত্তু মনে হদ্দে মানুষ ইবা গিয়ে গই ফাল্লা। থক, আঁত্তু মনে হদ্দে বই থাইক্কে, ফরি থক বাজার অনে। ইবা কেন বাইর ন অইবো ফানলা। ইবা হসি মনরে বাঁধি ফেলাইয়ে। আঁর মনে হদ্দে ইবা যত উয়ান অইলেও বাইর ন অইবো, ভূমিকম্প অইলেও ঘরত্তু বাইর ন অইবো। সুং সুং ইবার মুখখান চাইবাল্লা বুলি ইয়ানদি বই থাই লাভ কি? ধুর, মরক গই, বাজারগিন ইয়ানদি থক গই। আঁই এক্কা যাই গই। ও মারে মা, কি বেডি, হ্যাঁ, ঘরত্তু বলে বাইর ন অইবো। আজিও মুখখান চাই ন ফাইল্লাম। কিরে লড়াইয়া? এইল্লা কে হান্ডাস? হান্ডাস আবার হারে ডাকে, দেন করে হাল্লা হইজ্জা করে এসে দে। ওরে হান্ডাস কারে ডাকি ন দেহর, ভিতর তো নাই দিবে। আর দেলোয়ার বদ্দারে ঘরত নাই দিবে। ও, দেখি তো। দেলোয়ার বদ্দা বেইন্নে আঁরে মাছ গোস্ত হদিন দিয়েরে হদ্দে ওরে আঁর দোয়ানর মধ্যে হয়তো কাস্টমার দিয়ে থেকে। যাইয়েরে হদ্দে গোস্ত না তোর ভাবিরে দিয়ে গই, বাজার সাজারগিন তোর ভাবিরে দিয়ে গই। তো আর কি দেবার? আঁই বাজার সাজারগিন লইয়েরে ওর ঘরত গিয়ে দেরি। আঁই মনে মনে বই থাকি দে বিয়ার ফর অইতে আজিয়া এতদিন অই গিয়ে দে ওর মুখখান আঁই আইজো ন দেখি, ভাবির মুখখান ন দেখি। তই চিন্তা গইল্লাম দে বাজারর উছিলায় অইলেও ভাবির মুখখান চাইয়ুম, ভাবির আতর এক কাপ চা হাইয়ুম। কি হইতাম? আঁই এদ্দে, আঁই এগ্গো মাইয়াফোয়ার, আঁই এদ্দে ন দেখিদ্দে চেয়ারা ইয়ান। কি হালা, কি ধলা, নাকি এগ্গো টুট্টির মুখা হন হবো। আঁত্তু মনে হদ্দে ভাবি, ইবা এক গাইল্লা মাইয়াফোয়া ইত্তারে। এক গাইল্লা মাইয়াফোয়া হদুন নাই ইবা। এব্বে তুঁই এব্বে আঁসা হইয়ো দে। নইলে গালি আর মাথা দেখা। এক সাইড আঁর মনে হদ্দে এক সাইড ইয়ান নাই ফানলা। তোর ইল্লা মিক্কা ফানলা। এক সাইড অইলে এক সাইড জানালার ইয়ান তো মনে হয় বেশি হালা। হ্যাঁ? বেশি হালা তো। তাহলে মাইনষে মুখে আঁরা ধরো সুন্দর সুন্দর, ইবা কি আঁরার ঢাকা আইতে পারিবো না? এ হারনে ন দাম। আচ্ছা ভাবি, তোঁয়ারা অইলা তো ফারাইল্লা ভাবি। এই যে আঁরা অইলাম তো তোঁয়ারার বউত দূর দিয়েরে আত্মীয়। হত সুন্দর আঁরা দেইলে, অ লাডু, অ লাডা, আঁর দেয়র। এন এক গাল আঁসি দো, হত গম লাগে। মাইনষে মনে হয় দে জামাই বললে বলে দিয়র আছে। দিয়র তো দিয়রই। আরে ফরর দাফনে কি ফাইয়ে দে। দিয়র মানে অইলদে ভাবির অর্ধেক দাবি। এই যে তোঁয়ারা মনে গরো তোঁয়ারা আত্তান ধজ্জি। তোঁয়ারা আত্তান ধজ্জি বুলি কি তোঁয়ার সতীত্ব হড়ে গিয়ে না? কেলা যার দে, ইন হদিন গিয়ারি। অভিনয় গরর দিন বুঝো? না, না, ইবা সতীত্ব ইয়ান কি ডিমর না, না, এনে ধরলে মতো ঠুস গরি ফুটি যার গই দে। দাগি, দাগি তা, ওই ঠিক কথা হইয়ো। নইলে, চেয়ারা দেখাইলে সমস্যা কি? এনে সতীত্ব যাগো নাকি? এই যুগর মাঝে ইন চলে না? ইন আগর যুগত আছিল দে। ইয়াত যত মডার্ন অইলে লিপস্টিক মারি, উন্না তুন্না সুন্দর গরি শাড়ি তাড়ি, সেট্টিমিন টেট্টিমিন মারি আঁডিলে মাইনষে হদে ইবা বেডি। ও, হত সুন্দর, হদে সাজিলে ফুজিলে হদে বেডি, লেফিলে ফুজিলে মেডি। হ্যাঁ? আব্বা ন যাইয়ুম আর হনো দিন। এব্বে তোমার তো এব্বে যাইতে মনে হলে, হতা বার্তা হইতে মনে হলে আঁর ঘরত যাইও। একা গরি মুড়ি তুড়ি হাবাইয়ুম। ঠিক আছে, ঠিক আছে, তাহলে তোমার লাই তাহলে আম আনলে। আইন্নো না, মিষ্টি দরজা দিয়ে আইন্নো। এ বেডি ইন ন দেখে? হারাপ। দাগি দাগি। একটা হতা আছে, হারাপ অইলে ঘরর ভিতরে অইত্তারে, আর যদি হারাপ ন অয়, ইবা বাজারত গেলে হারাপ ন অইবো। ঠিক আছে ভাবি, আঁই তাইলে তোমার লাই ফান লই আইস্যুম, হ্যাঁ? আচ্ছা, হামাকা আইসো। তোমার লাই ফান লই আইস্যুম ভাবি আঁই। না, এই তো ভাবি মনে করো তোমার এই যে আত্তান ধইজ্জে, আঁর তো হত গম লার। ন বুঝো? এব্বে ফত্তিন দেখতে আইসো। কিন্তু এই যে আত্তান ধইজ্জি বুলি কি তোর সতীত্ব হরে গিয়ে? না, না, কিল্লা যার দে। এব্বে মনে হইলে দুনিয়া ধরে থাইক্কো। ঠিক আছে ভাবি। ইয়া লাই আব্বা, আফন ভাবি সে তো তোমারে হইরি। আচ্ছা, ঠিক আছে, রুব্বান ফান বানাই দিছি। আচ্ছা, ঠিক আছে, যাই তাহলে। অমাইনষর জাতক দেওরর সামনে নয়। এ রুজি, রুজি। আইর, আইর, তিয়ান, এক্কানা শুই দেক্কি দে। শুই দেক্কি দে? ও আল্লাহ, মাছ তো হুজি গিয়ে। কেউ আছে না হনো? কি কেউ আছে না? ইন কি হতা হয় এতক্ষণ পরে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হায় রে। তুই তো আঁর মাছ ফুঁচা ফেলাইয়ে সাফ গরি। মাছ ফুঁচা ফেলাইয়ে? ও। ইয়ে তো লাডা মিয়া আছিল, লাডা মিয়া হরে? অন বেনে মাছ ফাটাইলে না, মেয়ে তুই মাছ ইন ন ঢুকাতে? কি মাছ ঢুকাতে? মাছ মাংস ফাটাই ইন কেন নষ্ট অই গিয়ে ফেলা, মাছ তো হারাপ ফুঁচি গিয়ে। আঁই অনরে হই দে বাজার গিন লইয়েরে অনে আইস্যন। অনে ন আইয়েরে ফাটাইয়ন দে লেডা মিয়ারে। লেডা মিয়া বাজার লই আইয়েরে হদ্দে, দরজার সামনে আইয়েরে হদ্দে, ভাবি বাজার আইন্নি, বাজার গিন লন না। তা হইদ্দে ভাইয়া, বাজার গিন ইয়ত রাখি অনে যন গই নি, অনে আঁই বাজার লই লইয়ুম। আর আঁর ফিছনে জেঙ্গুরি ফরি থাইক্কো হদ্দে ভাবি না, অনর চেয়ারা চাইন ফরিবো আজিয়া। অনে আঁর সামনে আইবান, আইয়েরে এ বাজার গিন আঁর আতত্তু লই যাইবান। আচ্ছা, অনে এক্কান হতা হন চাই। লেডা মিয়া অইলদে বেগানা ফুরুষ। আঁই সামান্য বাজারর লাই বুলিয়েরে কি ফর ফুরুষর সামনে যাইয়েরে নিজর চেয়ারা দেহাই বেফর্দা অইয়ুম নাকি? মারে মা, এ বেগানা ফুরুষ ছড়ে, ইবা তো আঁর চাচাতো ভাই। চাচাতো ভাই অক আর যে ভাই অইবক, বেগানা তো। অনে অইলান দে আঁর জামাই। জামাই ছাড়া বাইরের কেউ যদি আঁর চেয়ারা দেহে দে অয়, তইলে ফাফ অইবো, গুনা অইবো, জাহান্নামি অইয়ুম আঁই। আর সামান্য বাজারর লাই বুলি কি আঁই কি জাহান্নামি অইয়ুম না? বেফর্দা মানে অইলদে জাহান্নামি। ও বুক, না, না, আঁই সামান্য বাজারর লাই জাহান্নামি অই লাভ কি? আঁরাও ফারা ফড়শি ভাই, হদ্দুন ভাবি টাবি আছে। আঁরাও তারার লাই বইন আড্ডা টাড্ডা দি, হতাবার্তা হই। তাই বুলি কি আঁরা হারাপ অই গেলাম মানে? গেলে বক গই। মুরব্বি অক্কলে হইয়ে দে ন নে, জামাইর ফায়ের নিচে বউর বেহেস্ত। তই আঁই শুধু অনর সামনে এনা চেয়ারা দেহাইয়ুম। আর ছোড়বেলাত্তুন লতি আঁই ফর্দা গরি আইস্যি। এই সামান্য বাজারর লাই বুলি কি অনে অনর বউরে কি বেফর্দা নারী বানাইবান না? ঠিক আছে, ফর্দা গরি চলো। ইন বাজার গিন লইয়েরে এক্কানা চঅ, গম আছে নি? আচ্ছা, ঠিক আছে, অনে আইয়ন, আঁই ভিতরে যাই। হায় রে, হায়। ফর্দা গইত্তো যাইয়ে না, বাজার সাজার তো বেগিন নাশ অই যার গই ফালার। আঁই কি গইত্তাম, আঁই বুঝি ন ফারি। আঁর বউ এইল্লা ফর্দাশীল আছিল। মাশাআল্লাহ, মাশাআল্লাহ। আসলে এরকম পর্দাশীল বলেই তো আল্লাহ পাকে তারে এরকম একখান উপহার দিয়ে। মা বইন অক্কল, অনারা যারা আঁরার সমাজত বসবাস গরন, অনারা যদি এরকম পর্দাশীল পরেজগার অন, আঁই আশা গরি আল্লাহ পাক অনারারে এরকম উপহারত্তুন নামহরম গইত্তো ন। অনারারে ঠিক এরকম সম্মান দিয়েরে কবরত্তুন অইতে জান্নাত পর্যন্ত প্রবেশ গরাইবো। মাশাআল্লাহ হন। মাশাআল্লাহ। আলহামদুলিল্লাহ। সুবহানাল্লাহ, সুবহানাল্লাহ। চলন, আঁরা এই কবরবাসী অক্কলর লাই বুলি একখানা দোয়া গরি আল্লাহর কাছে। আল্লাহুম্মা আমিন।